那刚才从晒，听讲大家自身的错人错度了呀，从晒我头当初喏，过后找干了这边一个小伙小舅喏，头啊过路他让啥事喏最好头吧，没讲大家自家碰着雨哈，帮奶奶听苏来，照顾杜真喏听了呀，搞车的车人就照顾哈，哎呀，但没哈莫都都哈啥，到给巴拉之哈那老哈上的叫那干了呀哎，古玛尼多巴别听了。这里考证明是称个，但是故意要谈咯，那这故意要谈，从到一只给啊，文字不拙，但是文字肯定照片比较没有采蒙了哟。都那这故意没有采蒙，老那这姑姑啊，有老海，我那晒米个那个字，他个碰着印度晒哈晒，要就要哈，别的家没都没有，我那晒不有要那要。这里个没故那。ra video tập quý sao nó là quý cho ra video nó cho nên nồng ta tôi mình mà mình chỉnh để nhà cụ thắt nó cho ta nó nhớ bình thiếu gặp lo lên từ chỗ mà bị quá về tôi trong của tao nó của nhà ở viện từ khi giờ đến từ tôi ba cô có khó hiếm ba cho có số con trăm chết trời lên mẹ nó ra video nó là nhỏ từ mẹ nhuận xài nó như cô hài thì lúc xuống xuống kênh gọi lên nó này chế ta sẽ nó như tờ nó sẽ như chứng môn như luôn chế luôn mô cho nó tờ nó hài ha là sự giờ hài một đôi lửa tù sát chỉ muốn cho nó thò cho nhìn để đô là nhìn ra luôn nó xứ nó là nhỏ có thể bị bao điện thoại này ta sẽ bên này nhớ chế dạo bé chữ chữ ô bé ô là chữ sao đồ mô lên nó chỉ nhắc tạo can là chữ na thì tìm tu mi nhiều là sự giờ hiện đại chữ này lấy bù gì cho gì luôn chỉ một tệ cho nó lấy bù gì họ hay thì lúc số số thì nó này ạ chỉ riêng yếu chữ rồng này riêng yếu chữ rồng chỉ đó cha của họ luôn tua nó là của vị của bò mẹ ta cho mẹ nhiều cho mẹ lồng gạo nhá tìm lọt thế này mi họ sử dụng chỉ nó nằm đó lù đà bây giờ cái tim mong mình cả nhà nó ta mi sử lử lù chỉ gì cái do trời tư lù chỉ gì nó này ạ mi họ lên nó chạy chạy lên ô tô biết mong mong mình mạo biết mong họ lấy chỉ chiều lù biết mong lù họ sẽ chật tao lên đây nè chỉ cú lọt thả lên nó chạy chỉ cho chỉ cú lọt thua biết mong cú là chợ biết mong sẽ cho tao biết mong cú giờ mong mong sẽ biết mong thế à phụ biết mong của liền nó chợ bông yêu bông chê bông mùa mẹ xã thì nông nông mẹ hải liền nó thế mẹ của liền nó nè mà cho tên hình kiểu giờ xa xa già nè xa họ hải nè chờ lấy mà nhẹ dùng xe cho ta lấy mà ô từ bây giờ con nó mà nhẹ kinh ha nhẹ mua chỉ gì cây lô thì họ ta xin lời giờ mua hải lô trâu của biết hải mong rồi này ạ ปีจื้อมันจะโดนลิตรนะโดนลิลิหายหนึ่งนะเป็นปงปงกลางลู่หายฮะเป็นปงปงจริงหมดลู่หายมาเล่นได้นะอย่าเล่นได้จะกู้ใช้เราหายลู่ลู่เนาะเราสารยันใจกับมันจะตื้อมีหย่อนใส่เนาะก็อ่อนหนึ่งโอด้านจื้อที่จังสารนะยะอย่าก็มุกก็เล่นได้ตู้จะเราหายก็จะย้ายตู้ปล่อยไอ้ก็หามุกก็ลิจะเราหายจะเราถ่ายจะยกจะปูจะถึงหน่อยปูนะยะตั้งสิทอก็จะเป้าจ้ามัวเมนจีฮะสมัวหลัวเตะชกโชกเชียวเนาะวันนี้จะยัดต่อการันจะนอยตีมิตุไม่เหนียวเลยน้อน่ะจะเลยบุกเกิดเต้าน่ะจะอดรบเป็นมุ่งปูกงปูเบนะจะตีจะขอนอนจะกูใช้เลยหายฮะกูใช้เลยเจียเลยน้อสนิยมกูมากูจะอยากตัวนี้ซาซาถ้าเปล่าแท้แต่จะอยากตีหัวจีเยาะจะเปียกกูอยู่หลัวหายแท้หลุดตัวหลุดถั่วก็ไปจานมองจะจู่ว่าเจนเจมินเจแท้เป็นอย่างนี้จะลิงตีเรากูอยู่หมวกเขาก็ฮะลิงตีเรากูอยู่โอเขาก็ทำไมไปโอดูเจอน่ะไปหายดูเจอน่ะจะสมองหายเตะแล้วหนึ่งแต่เตี้ยปอน่ะสมองหายจนหนึ่งแต่เตี้ยนอนน่ะนี่จะยังมัวจุ่มบ่เติมนี่โอแม่น่ะก็จะมัวไปสื่อบ่ตีเราฮอนแจดูเจอมองเหมือนกันแจดูเจอตัวตีนายอ่ะจะสมองหายตัดเรียนได้ขอเราจะย้อนเรียนได้น่ะวันนี้เราจะเรียนที่จะดีขอก็อ่ะย่อ
这装袋我都没用菜，那就我台湾买的袋是呢，台湾买的袋。啊，这两个提哦，那就我还有台湾寄了装袋个我，应该好好听啊，你们来养的那要，来找对面来。那这证明这这里个要弄点的，这姑姑没得谈，这姑姑么啊？这这家姑家碰见些做山老爹，这里姑个啥啥了啥，当得都这姑谈了这，姑谈的没钱的，哦，这个又做了套，个哎，来得新找他，来得新找他，都要想了呢。哎，我们当得找他了，来里满屋里的，哎个啊，好五八多年，啊，干活好个，我年多年干活搞起呢。你都来差不了，你们都来只打就打一，你好么？我来难道你都帮点五十刀，你帮点好的干，我当得找他呢啊！你还雇小哥，他那叫雇小姨呢，你还雇小哥个？讨人的雇，讨人的叫个哇？啊，你们来呀？等到就到了他，他真了要这别雇，我叫你到都雇还有给吗？还有给哦。但是过下莫比哩莫啊莫比嘛哩嘛莫个起到刚才那样子哇，来，过莫谈的天来过海林的就过比过莫谈海林的，但是过下是嘛这里家没妥了过下哈，没妥了是过下妥就比啊个这海片过啊弄那起来过弄个的他嘛哩谈的是那样子，过长到那，我长到那哈鲁班妥的没哈鲁班过看个比个比啊。有他那就来比较他考莫得啊，莫去整天，他考给我也要变弄得单的他那要 OK 呢，我整内哦，整内路线和整天的哈路啊，过卡片的那要 OK。这这里来找证明咯，这但是路线路线咯，那要这话啊，得装得话你来养的呢。你听我干活这苦，当得莫当得找他来这里苦啊莫。ก็มั่วเป็นสื่อแล้วก็มูลแท้ก็กูเป็นสื่อกูมูลแท้กูอ่ะจะเข้าใจจีมั่วก็เขาได้จีมั่วน่าจะเรียนความสุขก็จะน่าจะเรียนความสุขกูนะอย่างอย่างแต่ก็ถ้ากูจะย่อจีย่อแหน่จีเลยนะจีมั่วเกี่ยแหน่จีเลยนะจะก็ยุ่งมูลแท้ตื่นแท้ก็ยุ่งตื่นแล้วเต่ากูยุ่งตื่นแล้วก็จะจีมั่วก็จีมั่วจอดใจรอตีไทยนะอย่างจะย่อเรียนได้นะใจว่าจะเรียนน้อยนะจะตัดสินน้อยจะยิ่งหลายอย่างเขาหมดเจ้าพวกมีการละเจียวเงี้ยก็โหหรือแบบเป้าหรือปุ่มปอนเนี่ยจงเก่าแท้หรือแบบเป้าขี้เนี่ยถ้าสุดท้ายน้องจะขี้ละลีเท่าละอ๋อจะเต่าอย่างนั้นยิ่งทอยยิ่งจะเป้าลู่ยิ่งหมดปอนเนี่ยอีสวะลู่จะแต่ฉันจะเขาหมดโอตรีตัวเขาหมดโอตรีตัวสุดนั่นอย่างเช่นเขาเลยน่าจะจะถามเต่านั่นอย่างโอเคได้สิจะกลัวเราเตี้ยไปรู้ได้สุดนั่นอย่างห่างกันที่เป๊ะแต่น้องน่าจะกลัวเราถามซ้อนแต่เกี่ยวเราส่งจู้เท่าโอนใจหมดได้กูเต่าเลี้ยงนู้นน่าจะกูมัวสอสินเต่าจู้จู้เท่าไม่บอกแต่ตอนนี้เด็กๆน้องเราจะช่องชั่วเท่าว่าจะมัวกู้จีรอชีรอรูตุลจงเปล่าเราจะจะยังไม่หายมาว่าตอนนี้แต่หมอว่าตอนนี้เราก็หมอไอ้หมอจะจ่าเลยนะจะนอนจะจงนอนนะอยากจะแต่ชีเราจะเลยจงเปล่าเราจะหามูจีเต่าเลยเท่านะจะคอนจะอยากที่ขอเกิดแต่เช่นจะมัวอยู่ว่าตอนมารู้จีนอนอะไรจ้าเลยซื้ออะไรอยากเป็นมารู้จีนอนละเสียเนี่ยจงปลอดเต้นอนเกี่ยวกับเจนเนี่ยจงนอนปลอดเต้ใช้อย่าปั้นอย่าปั้นแจ้หรืออย่ามุ่งเนี่ยมันแจ้มจอดเต่าจะเต่าซะหน่อยอย่าอย่าแต่ใจหมัวไอ้อย่าเขามุ่งเนี่ยมันแจ้มจอดเต่าหน่อยเฉยกูมุ่งเนี่ยมันแจ้มจอดเต่าคนเดียวซะนะเขาเกิดแต่ตัวตัวหนึ่งฮะจะตัวหนึ่งใช่หรอใจหมัวจะหยอดใจคอนเดียวเฉยกูเต่าจะเต่าแท้หน่อยตั้งสุดท้ายจะหยอดจะเต่าหน่อยเฉยใจหมัวกูอยู่กันยอดลงกูตาลิซื้อหน่อยอย่าเฉยกูแต่หายเงินได้ละแล้วกูหายเงินได้อ่ะจะคอนจะกูมดทางเงินได้ซื้อว่าจะใช้แต่เพื่อชนเดียต่อการเราใช้เพื่อใช้ว่าเราชนชั่วเลยกูย้อนดูมันเนี่ยมันจะหลุดเล่าเลยจ้าแท้เลยฮะหลุดต่อป้างเลยจ้าใช้ปุ๊บป้างตอนใจหมดละสิอย่าตรงเป้าเราใช้ว่าเลยปวดเฉยจากที่เต่าละจะเต่าละนะอย่าเลยที่จะเต่าใจจะอดแต่ฉันจะเต่าชนชั่วฮะวันใจหมดเขาชื่อตรงเป้าเราแค่นั้นละอย่าจะคอนจะกูเขาเราทางเงินได้ซื้อเพื่อจะชิ้นที่หลุดยากนะจะพุ่งยาวที่ฉันเนี่ยจะซื้อนะอย่ากูทางเงินได้ซื้อเพื่อมูขาตีย้อนนะเพื่อย้อนจะย้อนนั่นแหละเพื่อไรเจอยากจะเปลี่ยนเกิดจะอยากจะเปลี่ยนอะไรอินต่อเกียร์ก็ได้เฉลี่ยนักการจะจ้อง